รอบครัวแบบนี้ก็มีเด้อ ผู้ใดบ่ถืกก็ฟังไว้ พอได้เป็นอุทาหรณ์หรือว่าข้อคิดให้ระมัดระวังกัน แบบใดว่าติ สิเว้าให้ฟังพี่น้อง ครอบครัวเพิ่นเป็นแบบนี้ แม่เนี่ยได้ผัวใหม่ พอเป็นลักษณะนี้เนาะ ก็ย้ายไปอยู่นำเขา ได้ผัวใหม่แล้วก็ไปอยู่นำเขา บาดนี้ไปอยู่เฮือนเขาจั่งซั้นนี่นะ ก็มีลูกผู้หนึ่ง ลูกก็เรียนมหาลัยพอดี บาดนี้ก็ดีใจเนาะว่า โอ๊ย สู้คนเดียวมาตามลำพังนี่โดนแล้ว สิมีคนมาช่วยรับภาระ ช่วยกันทำมาหากิน ชีวิตคงสิดีขึ้น ผู้เป็นแม่ก็คิดแบบนี้ คือผู้หญิงเฮามันก็มีความหวังเนาะ เนี่ยบาดนี้ไปอยู่นำเขาเนาะ ทุกอย่างมันก็ดูดี แล้วเขาก็ดูเป็นแบบ เป็นคนแบบว่าจั่งใดอะ นิสัยดี แล้วก็เป็นผู้ใหญ่ในสายตาที่แม่มองเด้ บาดนี้ลูกสาวเจ้าของนี่ก็บ่แม่นว่าสินิสัยเรียบร้อย เป็นกุลสตรีมากมายดอกหว่า เท่าที่รู้ประวัติเนี่ยก็บ่ธรรมดา บาดนี้อยู่กันไป 6-7 เดือน เมียก็สังเกตว่าผัวนี่แปลกตรงที่ว่า เงินในบัญชีเนี่ยหาย ถามว่าไปใช้หยัง เงินคือหายไป เงินคือหมดเทื่อเล็กเทื่อน้อย มันก็บ่เบิดเทื่อหลายจั่งซี้นะ บาดนี้ผัวก็ว่าใช้จ่าย บางครั้งบางทีก็ว่าซ่อมรถบ้างนู่นนี่นั่น เมียว่าเอาไปใช้จ่ายคือบ่บอกแหน่จั่งซี้เนาะ ว่าได้เบิกเงินได้อิหยังจั่งซี้เนาะ เพราะว่ามันเป็นเงินเก็บร่วมกันเด้ ผัวเมียพอมาอยู่นำกันจั่งซี้ก็เป็นเงินเก็บร่วมกัน แต่ว่ามันก็เป็นบัญชีของผัวจั่งซี้นะ บางคนก็สิแปลกใจว่าเป็นหยังคือบ่เฮ็ดเป็นของเจ้าของ คือด้วยความเชื่อใจ ความฮัก คำว่าครอบครัวนะ มันมีเหตุผลอยู่ในตัวอยู่แล้วแม่นบ่หมู่เจ้าว่า ก็เลยว่าเป็นบัญชีเขาจั่งซี้ แต่ว่าการเช็คการหยังจั่งซี้ เมียก็สามารถเช็ค สามารถรู้ได้จั่งซี้นะ ว่ายอดเงินอยู่บ่ ครบบ่ อิหยังจั่งซี้ ผัวก็ไปเรื่อยๆ ลื่นไหลไปเรื่อย บาดนี้เมียก็เลยว่า ยุติ เมียจะเปิดบัญชีเอง บาดนี้ผัวก็บ่กล้าเว้าหลายเนาะ ก็โอเค ทีนี้มันก็มีเรื่องต่อมาครั้งที่สองอีกเด้ บาดนี้ว่า เงินเดือนออกนี่ เอามาให้เมียเนี่ย มันน้อยลง อ้าว น้อยลง เกินกว่าครึ่ง บาดนี้เมียว่า เอ้า ไปใช้จ่ายหยังแต่ละเดือน ไปทำงานเมียก็ให้ไปใช้จั่งซี้นะ เมียว่า ไปทำงานข้อยก็ให้ไปใช้ แล้วจะไปใช้จ่ายหยัง เงินเดือนออกมาคือเหลือน้อยแท้จั่งซี้นะ เว้าแล้วเว้าอีก ผัวก็ว่าไปใช้จ่ายหนี้บ้าง ไปเพื่อนยืมบ้าง ก็บ่ได้คืนมา บาดนี้คนเฮาเนาะ ถ้าแบบว่ามันบ่ซื่อต่อกันนี่ มันสิได้บ่โดนเด้ สิตั๋วได้แค่ครั้งสองครั้งแม่นบ่ แล้วบาดนี้พอครั้งต่อไปมันก็สิยากจั่งซี้นะ เหตุผลที่เงินหายนี่ ผัวนี่เอาให้ลูกสาว บาดนี้หมู่เจ้าผู้ฟังก็สิว่า เป็นหยังคือให้ลูกสาว ให้เป็นหยังคือสิบ่บอกเมีย แบบนี้นะ เพราะว่าส่วนหนึ่งที่เป็นค่าใช้จ่ายของลูกในการเรียน ในการใช้จ่ายในแต่ละวันน่ะ เมียจะเป็นคนให้อยู่แล้ว แต่ว่าผัวเนี่ยสิให้เพิ่มเติม ก็สิมองว่า อุ๊ย ลาวดีเนาะ แม่นบ่ อุ๊ย ลาวดีตั๊วล่ะ พ่อเลี้ยงหยังคือใจดีแท้ ให้เงินลูกซื้อขนม ค่าใช้จ่ายนู่นนี่นั่นนะ เพิ่มเติม แต่ว่ามันก็ดีอยู่ดอก ในมุมที่มองว่าดี แต่ว่าเหตุผลหยังคือให้แบบนี้ เป็นหยังคือบอกเมียบ่ได้ มันก็มีประเด็นอยู่ ก็คือว่า พ่อเลี้ยงกับลูกเลี้ยงเนี่ย มันก็มีการส่งซิก ส่งซิกกัน จั่งใด รู้ๆ กัน แบบว่าเฮารู้กันแค่สองคนจั่งซี้นะ คือความสัมพันธ์ที่แม่บ่ฮู้สำหรับพ่อเลี้ยงเนี่ย มันมีมานาน มีมานานตั้งแต่แม่พาย้ายเข้ามาอยู่บ้านเขา ตั้งแต่เดือนแรกผ่านไปจั่งซี้ สองคนเนี่ยก็แอบๆ กัน แอบๆ กัน ก็สิมองว่าลูกสาวก็บ่แม่นว่าเป็นคนที่บริสุทธิ์นะ เคยผ่านมาแล้วจั่งซี้ ผ่านผู้ชายมาแล้วจั่งซี้ เคยมีแฟน เคยใช้ชีวิตอยู่กับผู้บ่าวกับแฟนมาแล้วจั่งซี้นะ บาดนี้คือแบบว่าคนเคยๆ เนาะ แล้วอีกอย่างหนึ่งก็คือผู้ชายคนเนี้ยก็บ่แม่นพ่อเจ้าของแม่นบ่ล่ะ แล้วก็หน้าตาดีด้วยเด้ ถึงสิเป็นรุ่นราวคราวเดียวกับแม่เนี่ย แต่ว่าก็เป็นผู้ชายที่แบบภูมิฐานน่ะ หน้าตาดี การเว้าการจาก็คือแบบว่า ม่นว่าเว้ากับไผกะดงจั่งซี้นะ เป็นคนที่เว้าเก่งจั่งซี้ มองออกบ่ นั่นล่ะ เพิ่นก็เลยแบบว่าแอบชอบ แล้วก็แอบกิ๊กกันมานานแล้ว นี่คือเหตุผลที่เงินหายเด้ แม่ก็บ่ฮู้ ก็จับประเด็นแต่ว่าเงินนี่เอาไปให้ผู้หญิงคนอื่นบ่ เมียก็สิมองออกไปนอกบ้านว่า ผัวนี่เอาเงินไปให้ผู้หญิงคนอื่น แอบมีกิ๊กแน่ๆ แต่ว่าจับบ่ได้ว่าเป็นไผ แค่นั้นเอง แล้วก็โทรศัพท์ทุกอย่าง ผัวก็บ่เคยออกไปข้างนอก ถ้าไปไสก็ไปกับเจ้าของจั่งซี้ ถ้าไปไสก็ไปกับเจ้าของ แล้วก็บ่มีช่วงเวลาโอกาสที่ไปเจอไผอยู่แล้ว แล้วเวลาไปทำงานก็เลิกกลับตรงเวลา มันก็เลยบ่มีข้อสงสัยนะว่า มันก็เลยแบบว่าข้อผิดสังเกตบ่หลาย แต่ว่าเขาบ่ไปติ เพราะว่ามันมีอยู่ในบ้าน มันบ่ต้องออกไปข้างนอก แม่นบ่ บ้านก็บ้านเขา บางครั้งบางทีแม่ไปทำงาน พ่อก็อยู่บ้าน ถ้าเกิดว่าจั่งซี้นะ เพราะว่าเฮ็ดงานคนละที่แม่นบ่ เวลา จังหวะเวลามันก็จะคลาดเคลื่อนกันอยู่ แล้วก็มีโอกาสได้อยู่กับลูกสาว มีโอกาสได้กิ๊กกันอย่างเต็มที่เลย หมู่เจ้าว่ามันแปลกบ่ สำหรับข้อย ข้อยว่ามันบ่แปลก เพราะหยังบ่ มันก็เกิดขึ้นได้ทุกอย่างนั่นล่ะ บางคนนี่ คือว่าคนส่วนมากสิมองแต่ว่าเรื่องแบบเนี้ยมันจะเกิดจากมือที่สาม จะมาจากข้างนอก แต่บ่คิดว่ามือที่สามนี่คือคนใกล้โต เฮ็ดจั่งใดแม่จั่งฮู้บาดนี้ คือผัวนี่เงินหายบ่อยเนาะ เงินหายบ่อย ก็จ่มก็เว้าแล้ว แม่นบ่ เป็นธรรมชาติของคนนั่นล่ะ มันหายไปได้จั่งใด จักเอาไปใช้จั่งใด จักเป็นเงินเหลือน้อย แต่ละเดือนมาได้ให้เท่านี้ เท่านี้ เท่านี้ นั่นนะ ก็จ่มก็เว้าบาดนี้ ลูกสาวก็ โอ้ย สิจ่มร่ำไรหลาย ลาวก็สิมีเหตุผลใส่บ้าง อิหยังบ้างนั่นล่ะ ก็สิเว้าบ่หยุด เทื่อเขาก็ซังหัว เทื่อก็ทะเลาะกัน แล้วก็เลิกกันจั่งซี้นะ ลูกก็บ่เข้าข้าง ลูกบ่เข้าข้าง บาดนี้แม่ก็ว่า นี่ ควรสิเข้าข้างแม่เด้ อย่าสิไปเข้าข้างเขาติล่ะ จั่งซี้นะ ก็เว้าแบบนี้ซื่อๆ จั่งซี้ บาดนี้ก็เว้าให้คนอื่นฟังเนาะ คนอื่นก็ว่า อู้ย อย่าสิมองแต่คนอื่นเด้อ เจ้าต้องระมัดระวังคนในครอบครัวนำเด้ อีกอย่างหนึ่งเจ้าอย่าลืมว่า เขาบ่แม่นพ่อลูกกันแท้ๆ เจ้าต้องสังเกตเด้ มันก็ตรงประเด็นเด้ บาดนี้คนเว้าน่ะ ก็เลยทำให้แม่นี่คิด สิเฮ็ดจั่งใดบาดนี้ เจ้าของก็ต้องทำงานแม่นบ่ บ่มีเวลาสิมานั่งจ้องผัวอยู่ตลอดเวลาเด้ เมียว่า เมียก็จ่มเนาะ บาดนี้คนเขาก็ว่า โอ้ย เจ้าอย่าสิปึกหลาย สมัยซุมื้อนี้เขาบ่นั่งจ้องตากันดอก เขาจับพิรุธคนน่ะ เอ้ย เอาไปใช้ บาดนี้เพื่อนที่เว้านี่ก็เป็นคนที่แบบว่า เป็นเซลส์ เป็นเซลส์ขายกล้องวงจรปิดน่ะแหม มันก็เลยได้โอกาสจั่งซี้เนาะ ก็เลยแบบว่าอยากสิช่วย แล้วก็แบบว่าแนะนำ แล้วก็เจ้าของก็ได้งานแหน่จั่งซี้นะ เอาไปใช้ ราคาก็บ่แม่นสิแพงนี่ สิเอาส่ำใด ความจริงน่ะ อยากรู้ส่ำใด ในบ้านน่ะ บาดนี้นางก็ตัดสินใจว่า เอาวะ อาจจะเป็นค่าใช้จ่ายสิ้นเปลืองอีกอย่างหนึ่ง แต่ว่าเพื่อความชัดเจน อยากรู้อะ ก็เลยเอามาติด โดยที่บ่บอกไผ ซ่อนไว้อย่างดี ซ่อนมุมกล้องไว้อย่างดีจั่งซี้นะ บาดนี้เจ้าของก็ทำตัวปกติแล้ว ก็บ่ได้ว่าสิจับผิดนู่นนี่นั่นเนาะ บาดนี้ติดไปเบิดซุหม่อง แล้วก็ห้องลูก ห้องลูก ห้องเจ้าของจั่งซี้นะ พอลูกไปโรงเรียน ไปเรียนจั่งซี้เนาะ บาดนี้ก็เห็นเหตุการณ์ที่บ่คาดคิดเนาะ เจ้าของไปทำงาน เจ้าของไปทำงาน กล้องมันก็บันทึกแม่นบ่ล่ะ มันบ่ได้สนใจอิหยังแล้วแม่นบ่ บาดนี้ผัวนี่ก็เป็นช่วงเวลาที่เป็นมื้อที่หยุด ลูกก็อยู่ ลูกบ่ได้ไปเรียน เขาก็หวานกันตามปกติที่เขาเคยอยู่ ซื้อแนวกินมากินนำกัน หวานกันกะหนุงกะหนิง อยู่กันคือจั่งกับคนฮัก คือจั่งกับผัวเมียนี่ แล้วเด็ดสุดเด้บาดนี้ เด็ดสุดคือผัวนี่เข้าไปหาลูกในห้อง เข้าไปหาลูกในห้อง บาดนี้ก็บ่ฮู้แล้วว่าอิหยังมีหยังแม่นบ่ ก็บ่ฮู้ว่าเมียนี่จับตาอยู่จั่งซี้นะ ไปฮอด ก็คือว่าใช้ชีวิตอยู่กันตามปกติคือกันกับคู่รัก เข้าไปก็อยู่นำกันช่วงระยะเวลา เขาเฮ็ดอิหยังกันแหน่ เขาหวานกันจั่งใด เขาอยู่นำกันจั่งใด เว้าง่ายๆ ว่าท่าใดเห็นเบิดนั่นล่ะไป สิเว้าเป็นแปลนจั่งซี้ล่ะ บาดนี้เมียก็คือแบบว่าช่วงพักงานเนาะ ก็หาเวลามาเช็คในโทรศัพท์ เช็คๆๆ ไปพ้อไปเห็นเบิดเรื่องราวในบ้าน จนกระทั่งเรื่องราวในห้องนอนลูก ที่ผัวเข้าไปอยู่นำเบิดมื้อ แล้วก็ออกมากินข้าว หิวก็ออกมากินข้าว คือเฮือนเจ้าของเนาะ แล้วก็ไปอยู่ใช้ชีวิตอยู่นำกัน โอ้ย มันบาดตาคัก ก็ได้เห็นความจริงว่าเงินที่มันหายนี่หายไปไส ก็ได้ฮู้เลยว่าเงินส่วนของผัวที่หายไปนี่คือผัวก็ต้องให้ลูก ผัวก็ต้องให้ลูกแน่นอน เพราะว่าถามมันบ่ออกบ่เข้า เพื่อนยืม ยืมจั่งใด๋หลายเดือนบ่ให้จักเทื่อแม่นบ่ บาดนี้มันจนมุมเด้ เมียก็คือแบบว่าลางาน เอาเฮ็ดแค่ครึ่งมื้อ กลับมาเคลียร์ปัญหาในบ้านก่อน มาฮอดก็มาโถมกระหน่ำคำถามต่างๆ นานา แล้วก็คลิปหลักฐานพร้อมให้เบิ่ง บาดนี้ผัวก็แก้ตัวบ่ได้ มันจนมุมด้วยหลักฐานเด้ บ่แม่นว่าคำเว้าแค่กล่าวอ้างว่า ข้อยสงสัยเจ้าเด้ เจ้าลูกข้อยจั่งซี้ เป็นหยังเจ้าคือเฮ็ดจั่งซี้นะ มันบ่แม่นเด้บาด มันมีหลักฐาน เห็นคาตาจั่งซี้เนาะ เห็นว่าเขาอยู่นำกัน เขามีอิหยังกัน เขาอิหยังจั่งใด๋ ได้เห็นเบิดจั่งซี้นะ ผัวก็ว่าจริง จริงว่าเรื่องนี้มันเกิดขึ้นมาหลายเดือนแล้ว ตั้งแต่เมียเนี่ย คือแบบเว้าง่ายๆ ว่าสานสัมพันธ์กันตั้งแต่ได้เดือนหนึ่งที่เมียเขามาอยู่ในบ้านเจ้าของ ที่ย้ายมาอยู่ และบาดนี้เขายอมรับเบิดซุอย่าง บาดนี้บ้านมันเป็นบ้านของเขาเด้ แม่นเจ้าสิเครียด แม่นว่าเขาสิผิดจั่งใด๋ เขาก็ต้องเป็นคนที่จะต้องอยู่ เจ้าเป็นคนที่ต้องไป นึกภาพออกบ่ บาดนี้ลาวว่า ความเครียดเนาะ ความเครียด ความบ่พอใจแล้ว ในใจเจ้าของเนี่ย คือด้วยความที่ว่าแม่ลูกก็ยังฮัก ก็ยังว่าลูกอะ ก็เลยว่าสั่งให้ลูกเนี่ยเตรียมเสื้อผ้า เก็บเสื้อผ้า เฮาสิออกจากบ้าน ก็คือบ่อยู่ต่อแล้ว เก็บเสื้อผ้า เฮาสิไปตอนนี้ บาดนี้ลูกก็ขัดแย้งแล้ว บาดนี้ลูกก็ว่า สิไปหยัง มีบ้านให้อยู่มันดีแล้ว เป็นหยังคือต้องไป บาดนี้สิอยู่ได้จั่งใด๋ สิอยู่ได้จั่งใด๋ คือว่าเรื่องที่มันเกิดขึ้น แม่รับบ่ได้ เฮาสองคนสิมีผัวคนเดียวกัน เป็นไปบ่ได้ จั่งใด๋จั่งใด๋แม่ก็รับบ่ได้ คือว่าต้องอยู่ต่อบ่ได้ เฮาก็ต้องไป เพราะว่ามันเป็นบ้านเขาเด้ บาดนี้ลูกว่า หนูบ่ไป หนูสิอยู่นี่แหละ อยู่นี่สบายจะตาย เงินก็มีใช้ แม่ก็บ่ต้องไปเช่าบ้านอยู่ห้องแคบๆ อยู่นี่มันมีห้องส่วนตัวอยู่แม่นบ่ มีห้องเจ้าของแม่นบ่ ลูกบ่ไป ถ้าแม่สิไปก็ไป สิไปคิดมากอิหยัง มันเป็นเรื่องธรรมชาติ ถ้าแม่บ่เว้า ถ้าคน อันนี้คนอื่นก็บ่ฮู้ ก็คือว่าอยู่แบบเนี้ยก็อยู่ไป สิไปซีเรียสอิหยัง ของแบบเนี้ยมันก็ต้องแบ่งๆ กันบ้าง มันสิเป็นหยังไป มันบ่มีหยังสึกหรอหรอก ลูกก็ว่าแบบนี้ เขาก็อาจจะมีความคิดเป็นของวัยรุ่นบ่ ว่าอย่าไปคิดหยังหลายน่ะนะ แบ่งๆ กันเป็นช่วงเวลา นั่นล่ะ จ่อยกันเป็นแบบนี้ บาดนี้แม่ก็ว่า แสดงว่าลูกบ่ไป คือว่าลูกบ่ไปเนาะ ลูกบ่ไปแม่ก็ทนบ่ได้ เพราะว่ามันทะเลาะกับพ่อเด้ ก็ผิดเถียงกันจั่งซี้ ถึงขนาดแบบว่า จั่งใด๋จั่งใด๋ก็อยู่บ่ได้อะ ในเมื่อลูกบ่อยู่ ก็สิว่าแม่ถิ่มบ่ได้เด้ แม่สิไป แม่อยู่บ่ได้ แม่ทนบ่ได้ดอกสภาพนี้ ก็คือแม่ก็เก็บเสื้อผ้าออกจากบ้าน ลูกบ่ไปนำ ลูกบ่ไปนำ แสดงว่าลูกก็ตัดสินใจอยู่กับพ่อต่อไป ก็สิเป็นเมียพ่อตั่วแม่นบ่ เป็นจั่งใด๋ก็ซ่าง เพราะว่าแม่ว่าเขาใหญ่แล้ว เขาตัดสินใจเอง เขาเลือกเองแล้ว ในเมื่อเลือกแบบนี้ก็อยู่ไป แม่บ่อยู่ หมู่เจ้าว่าเรื่องนี้ ได้ฟังแล้วเป็นจั่งใด๋แน่ ข้อยก็จนปัญญาคือกันแหละเนาะ จักสิอธิบายจั่งใด๋ให้เข้าใจเนาะ ในเมื่อมันเกิดแบบนี้แล้ว เขาเลือกเด้ชีวิต เพราะว่าเลี้ยงลูกมันก็เลี้ยงได้โต เพราะเขาใหญ่แล้ว บาดนี้แม่ก็เลยปล่อย ก็ปล่อยให้ลูกอยู่กับผัวไป เจ้าของก็หนีไปหาตายดาบหน้า ไปหากิน คือจั่งกับเจ้าของเคยเฮ็ดเคยทำ ไปเช่าห้องอยู่ อยู่ตามลำพัง ลูกก็บ่ไปนำเนาะ บางคนก็สิมองว่าถิ่มลูกไว้จั่งใด๋ บ่แม่นว่าถิ่มเด้ อันนี้คือกรณีเขาเลือกอยากสิอยู่ เขาบ่ไปนำ มันก็เลยสิมองว่าถิ่มก็แม่น บ่ถิ่มก็แม่น เขาเลือกเองเนาะ ได้ฟังแล้ว หมู่เจ้าได้ข้อคิดอิหยังแน่ ได้ฟังแล้วมีความคิดเห็นจั่งใด มีความคิดเห็นที่ต่าง ก็คอมเมนต์มาพูดคุยกันได้นะ เรื่องราวนี้ก็จบลงแล้วเนาะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ